కొత్తగా ఛానల్ చూస్తే కామెంట్ చేయండి, మా మా గ్యాంగ్ని సపోర్ట్ చేయండి. ఏదైతే ఇప్పుడు తినేస్తాయండి, తర్వాత మళ్ళీ ఆడిదండి. అరే నేను అంకుల్కి ట్యాబ్లెట్ ఇస్తాను, ట్యాబ్లెట్ తినేసేయి. నువ్వు ఎలాగో పట్టుకొని ఇవ్వగా మనిషిని, ఆ ట్యాబ్లెట్ అయినా తినేసేయి. అమ్మాయిని రా రోజు అడుగుతారు, నేను మర్చిపోతున్నాను, నేను అసలు గుర్తు ఉండట్లేదు ట్యాబ్లెట్ గురించి. ఏ ఇంకెంత నీకు ఎన్ని పెట్టినా సరిపోతా నీకు, నీకు ఎన్ని పెట్టినా సరిపోతా అన్నీవా. వీడు సైలెంట్గా ఉన్నాడని ఆడు తినేసాడు, వీడి మాట కూడా ఆడు తినేసాడు. మళ్ళీ ఇప్పుడు ఆడు తింటా వచ్చేస్తున్నాడు. ఇంకేం చెప్పాలి చెప్పండి. అక్కడ చూడండి, ఈడన్నా కొంచెం ఆలోచిస్తాడండి బయట. పాపం ఫోన్లే తినలేదని ఆడ అస్సలు అమ్మో అస్సలు ఆలోచించడు, కానీ దగ్గరికి కూడా రాదు మళ్ళీ. అదిగో ఉండరా, కొద్దిసేపు ఉండి ఇస్తాను, ఉండరా. నీకు సపరేట్గా వేస్తాను, ఉండరా, సైలెంట్గా వేస్తాను. నీకు సైలెంట్గా వేస్తేనే సరిపోద్ది, కానీ నేనైతే మొత్తం ఆడే తినేస్తాడు. ఇగో చూడాడు, అది తింటున్నాడు, ముక్క కూడా వదిలిపెట్టట్లేదు. చూసారన్నాడు మరి ఇంత. ఇంక ఈడే బెటర్ అండి కొద్దిగా. ఇదంతా మొహమాట వస్తుంది, వీడు మొహమాటం బాగా దేనికి. అరే నేను ఇంకోసారి కనుక ట్యాబ్లెట్ వేసినప్పుడు కనుక వేయించుకోలేదు అనుకో, నీకు బాగోదురా చెప్తున్నా చూడు. ఆ రోజు కూడా ట్యాబ్లెట్ వేసుకోరా అంటే దొంగ నాటకాలు ఆడేవి ఆ రోజు కూడా. అది చూడండి పాపం, కోళ్ళు కూడా లేకుండా పొడుగు కూడా లాగేసాడు ఆఖరికి ఆ వైట్. ఇవాళ భైరవ రావట్లేదు, ఎందుకు భైరవ తీసుకురావట్లేదు అన్న మరి. నువ్వు వెళ్ళు, నువ్వు వెళ్ళరా అసలు, నువ్వు వెళ్ళు. నువ్వు తినరా, నువ్వు తిను. నువ్వు ఉండు, కాసేపు ఉండు. ఈడేంట్రా బాబు, ఉండరా, ఈడే తినేస్తాడు. ఆ గ్యాప్లో తినేస్తాడండి అసలు. ఈయన ఏమన్నా చెప్పండి పాపం, ఆడేమో భయపడిపోతున్నాడు. ఎందుకు భయపడుతున్నారా చెప్పు, ఆడేం చేయండి. నేను ఉన్నాగా దయట్రా. నువ్వు ఎక్కడికి వెళ్ళినా ఆడు వచ్చేస్తాడు, నీ వెనకాల వస్తాడు. నీకు సపరేట్ వేసినాడు వచ్చి తినేస్తాడు. పాపం అదిగోండి, ఆ బ్లాక్ది కూడా పాపం ఆకలితో ఉందండి, చూస్తుంది కానీ పాపం ఈ రానియట్లేదు, ఈ వైట్ గడ్డ రానియట్లేదు దాన్ని. నేను వస్తుంటే నా వెనకమాల చెప్తున్నాను. ఇవేమో మెల్లిగా వేసొద్దామని ట్రై చేస్తున్నాను, కానీ నీళ్ళు వచ్చేస్తాయి. పదా ఉండు, ఇక్కడ ఉండు, కాసేపు ఉండు ఆడుండు. వచ్చారంటే కొడతారా నిన్ను. అది ఆగదా, అది భయపడిపోతున్నానండి రాట్లా పాపం. వేరే అన్న ఉన్నాడు, అదా పదను పా దా ఉండు, ఇగో దా తిని నువ్వు తిని. కొడతారా ఉండు, దా పదా తిను, పదా నువ్వా ఉండు, తినరా నువ్వు, నేనున్నా పడు తిను. బయట ఉండు, తినరా, తినమ్మా. పాప భయపడిపోతున్నాడు అవి వచ్చేస్తాయి అని, తినరేమో. బయట చూసారండి, పెంచుకొని వదిలేసారండి. అది ఎంత బాధపడుతుందో ఇప్పుడు. బ్రీడ్ అండి ఇది, ఇలాంటి బ్రీడ్స్ని కూడా ఎందుకు పెంచుతా. తిందా నువ్వు తిను, నేను పట్టించి నేను ఉన్నా కదా. మాటలు భయపడిపోతున్నా, వెళ్ళిపోతుంది. దా ఇట్రా, అమ్మ తిను, ఉండాలి తిని. నిన్ను కూడా వదిలేసారా నీలాంటి దాన్ని కూడా. ఈ మనుషులు రా బాబు జనాలు. ఆడు వెళ్ళిపోతే తింటాడేమోనండి పాపం. తినను తిను. నువ్వు కూడా తింటావారా, తిను. ఆయన కూడా తిన్న.